ครับ พี่น้องเอ้ย นี่แหละเพิ่นว่าทุกข์เพิ่นว่าบ่ดีมี จั่งว่าพี่น้อง ลุงป้าจั่งว่าหลานเนาะ ทุกข์ขอบปากยากขอบท้อง เคยแล้วอยู่บ่เป็นเพิ่นว่า ทุกข์บ่มีเสื้อผ้า ฝาเฮือนเพก็พออยู่ ทุกข์บ่มีข้าวอยู่ท้อง นอนหลีอยู่บ่เป็นเพิ่นว่าเนาะ ทุกข์กายอยู่ได้ ทุกข์ใจพัดอยู่ยาก ทุกข์นี่ให้เลี้ยงม้า กำพร้าให้เลี้ยงหมูเด้อเพิ่นว่า บ่ทุกข์บ่ยาก คันบ่อึด พัดบ่อยากเพิ่นว่า คันมีเงินนี่เว้าได้ มีไม้ก็เฮ็ดเฮือนงามเพิ่นว่า เป็นจั่งซี้ล่ะเนาะ สุขเพราะมีข้าวกิน สุขเพราะมีดินอยู่ เพิ่นว่าสุขเพราะว่ามีคู่นอนนำ สุขเพราะมีคำเต็มไถ่ สุขเพราะว่ามีเฮือนหลังใหญ่ มุงแป้นกระดาน สุขเพราะหลานหลายนั่งเฝ้าเพิ่นว่าเนาะ อันนี้คือความสุข คันว่าความทุกข์บัดนี้ คันอยากทุกข์ให้เป็นนายคน เพิ่นว่าเนาะ อยากจนให้ขี้ถี่ คันอยากมีก็ให้ทาน อยากทุกข์ให้เป็นนาย อยากสำบายให้เป็นแหล่ง เพิ่นว่าเนาะ อยากทุกข์ให้ฆ่าควายเด้อ คันอยากรวยให้ฆ่าโบกฆ่าเบี้ย เพิ่นว่า อยากมีหลายให้หมั่นให้ อยากได้ให้หมั่นตาย เพิ่นว่า อยากมีให้ยืมเงินเพิ่นไปค้า คันอยากขึ้นฟ้าก็ให้ฆ่าเจ้าของ เอาเจ้าของหั่นล่ะครับ ทุกข์ยากฮ้ายขอกอดแลงงาย เพิ่นว่าจั่งซั้นครับ ถึงสิทุกข์ยากฮ้ายขอขอดแลงงายก็ดีครับ อย่าได้ลืมคำสัตย์ เที่ยงจริงคำมั่น เพิ่นว่าจั่งซั้นหั่นล่ะพี่น้องเนาะ นี่ล่ะ แต่ละคู่แต่ละคนทุกข์บ่คือกัน มีบ่คือกัน แต่ละคู่แต่ละคนนั่นเองนะครับพี่น้องเนาะ นี่ล่ะครับ ก็เลยนำพะหยงพะหยามาเล่ามาเว้าสู่กันฟังช่วงอ้อยต้อยตอนพะหยาครับ คันสิเว้าถึงคนอันตรายเนี่ยครับ คันสิเว้าถึงว่าคนที่อันตรายที่สุดไม่ใช่คนที่เสียงดังนะ แต่คือคนที่เงียบ เงียบแล้วคิดลึก เป็นหยังจั่งว่าจั่งซั้นครับ เขาบ่แม่นคนที่เอะอะโวยวาย บ่แสดงออกให้ผู้ใดเห็นว่าโกรธ เกลียด หรือว่าบ่พอใจ แต่ในความเงียบเนี่ยนะครับ เขากำลังวิเคราะห์ทุกคำพูด ทุกการกระทำ เขาเก็บรายละเอียดแม้แต่สิ่งเล็กน้อยที่คนอื่นมองข้าม และก็เมื่อถึงเวลาที่เขาจะลงมือ เขาก็บ่พลาดนั่นเองเนาะ คนเงียบบ่ได้หมายว่าเขาเป็นคนอ่อนแอครับ แต่เพราะเขาไม่อยากเปลืองพลังกับการอธิบายที่สิ่งที่คนบ่เข้าใจนั่นเองเนาะ เขาเลือกที่จะนิ่ง เพราะในความนิ่งนั้นคือการคุมเกมนะครับ เขาอาจสิบ่เว้าบ่พูดนะครับ แต่เขาฮู้ เขาอาจสิบ่โต้ตอบ แต่เขาจดจำ อย่าประเมินค่าความเงียบต่ำไป เพราะบางครั้งครับ ความเงียบนั้นแหลมคมกว่าคำพูดใดๆ และก็น่ากลัวกว่าคนที่ตะโกนฮ้องโหวกเหวกโวยวายใส่กัน ฉะนั้นครับ คนที่อันตรายที่สุดไม่ใช่คนที่เสียงดัง แต่คือคนที่เงียบแล้วคิดลึก เอา นำมาเว้าสู่กันฟัง ความหมายว่าซั้นเถาะเนาะ